Cepat semuanya. 你等下不要。食飯先。另外tambahan ya, tambahan. Kena perintah juga kan ini. 14 miligram. Saya boleh ini, semua miligram ini. Bonus lagi, boleh bikin sini. Payah. 連志龍，也免恁久啊，無，這沙羅蟹，雞肉炒豆腐，威士忌，有啦威士忌。Linggo, dedek mana? Dek, mandi ya, Dek, ya. Dek, oi. Dek, ah. Mandi ya. Dah siang ah. 搣落來食啊，𠊎講你兜挑幾年，挑幾年聽啦。今日落去煮酸甜。Nan liau dah. Dah. Dah dengar ah? 你兜挑幾年，挑幾年食飽飯啊？ 我贏了。 老母恁樣，你兜挑幾年，挑幾年，問佢食飽飯，老母恁樣。這菜頭來煮過毋知。你莫做事咧。這下你來點，點麻油菇，點雞米，還食到啊？你莫，你弄到分你食啊，你都還毋愛哦。毋係賭買哦，毋係賭辦鐳哦。分你挑幾年，挑幾年食都還毋愛啊？叫大面分个啊。你來打個包啦，裝成你啦，還是哦，來邊給你食咩吼？還六多啊？無啦。真當分你食，你又毋會敢來食。無分你食，當講無辦法，就係偷人个荔枝。Kenapa banyak orang benci gemulung? Heran. 𠊎毋會驚你兜挑戰到𠊎。𠊎無驚你兜挑戰到𠊎啊。𠊎夠驚你兜挑戰，挑戰到𠊎。哦，𠊎去拿到印度啊，去拿你兜挑戰，挑戰，叫𠊎 terima 啊。來打死𠊎啊！乜樣講話呀？恁樣啊？咩masalah是非？你用挑戰，挑戰你mana的？ Jadi, siapa namamu? Nama kau ini? Aku ini. Jadi, siapa namamu? Nama depan dan nama belakang. Woi, coba tulis ini di kertas. 叫他komen，𠊎komen，𠊎叫他komen啦。Emangnya你攏還沒連你同事个人啊？那麼你有挑戰人，挑戰人，你咪幾百來就叫分人。Di atas sekali. Siapa? Saya mana ke mana-mana. 你有得愛tambah了噻，愛tambah了你啊。啊，你還沒分tambah，你分tambah係哪？你有沒有tambah你？Tambah。我aja你个跳𠊎个樣啦。𠊎無講𠊎orang kaya kan。𠊎cuman講你兜儕頭前人，𠊎無講𠊎orang kaya。𠊎無講𠊎orang kaya。Cuman𠊎話有鐳人，毋係多鐳人啊嘛。Kecuali𠊎講𠊎orang kaya ya。有鐳人摎多鐳人係beda哇。Kayak ngomong arogan, mana orang mau berbisnis sama kamu? Mikir. 你乜知你曉會死啊？你講來請𠊎 bisnis，該你个巴龍otang你請𠊎 bisnis，你分人笑你啊？你个巴龍otang就請人家 bisnis啊？你个rekening幾萬啊？𠊎寄分你，你个rekening幾萬啊？𠊎寄分你像一兩萬銀。Sesuai lah kamu dengan cara omong seperti itu. Musuh? 你麼儕？你挑戰，挑戰人哇？你識分講下該人哇？你莫到這度講。你莫摎𠊎講business啊，係。該識分人講啊，你都講字頭个人，你就摎𠊎講business啊，係，你乜你敢曉會死啊？你莫搞salah啊！像𠊎樣講話人嘛，𠊎人𠊎心肝過好啊，dibandingkan該兜人講好好好，就會煩。Eh, Dek, banyak lalu permennya, Dek. Ya, mandi dulu, ya, mandi dulu. 𠊎乜puji𠊎自家啊。因為最壞人嘛，吂講好，佢心肝壞啊。有人嘴甜甜个咧，屎朏白狗臉。吂講過，有時又像恁忠直啊。你聽，𠊎話有嘴，tapi佛心啊。𠊎有嘴了，tapi佛心啊。有人佛嘴，tapi佢有心啊，你有心啊，有心啊。Kamu belum kena batunya, Lung, dipikir dulu sebelum ngomong. Percayalah. 你愛口舌人，口舌人，你想來嚇𠊎？Gua ajar啊，該aku都gua ajar。你愛口舌人，口舌人，你想來嚇𠊎？你莫嫌貧農你啊！你莫嫌貧農你，莫得罪死你啊！𠊎講你，memangnya netizen itu Tuhan. Emangnya kan netizen Tuhan. Dek, gigi ni gosok. Emangnya𠊎 rugikan到kan netizen買東西。你愛來看來看，你毋愛來看你拍開，你需要你komentar點點滴滴个。你需要你komentar點點滴滴啊。你也係買年房來，買年房了啊，來驚人啊。Siapa orang kaya saja bisa bangkrut karena sombong ngomongnya, apalagi kayak kamu. Emangnya𠊎有講𠊎多鐳人？你這先天知吧，也老實吧，𠊎講𠊎口舌人啊。口舌人kan，口舌人啊，意思，你komentar yang恁巧呀，恁巧，用寫到恁巧个tulisan啊。恁巧个啦，jadi selalu iri人个啦，iri人个啦。Selalu盡強打理人，tapi當時打理毋到，該才無口舌人哦。𠊎係毋係講佢，𠊎係毋係講到kaya啊，ataupun miskin harta樣啊。𠊎講个miskin hati啊，口舌人啊，口舌人啊。Lung. Ke masamang lo hai. Situ. Situ lo. Saya juga tahu kamu bukan orang kaya dipahami, orang kaya dipahami. Makanya,你口舌人嘛，寫个字啊，無用點點滴滴。你無讀書也買。我講𠊎毋會做先生教你讀書啊。𠊎毋會做你先生教你讀書啊。你2026年个無講hormat毋hormat个啊。講咩都無，隻隻个普及嘛，恁樣啊。因為𠊎live𠊎乜分你來這兜垃圾垃圾來挑戰，你講得無隻無隻个話啊。𠊎乜分你兜一部分个時段，你講你都點點滴滴啊。你問講𠊎信仰，該一部分時段你攏點點滴滴个人啊。該攏無恁點滴人，阿骨阿骨是路嘛那樣个。𠊎共你講，到尾剛剛吂表示你咩意思？你問到這下2022年、2021年，該至少也6000啦。沒啦，大家就沒啦，沒啦，沒啦，了了了了。出手衝你啊！Banyak orang yang nonton live-mu bukan karena kamu hebat, tapi mau ikut kamu salah ngomong. Lung, you sit. 你挑戰人嘛，你無該講做頭路个，係毋係？該愛做頭路个人了，愛有鐳𠊎面前你變我了啊！剛才下日阿里講个啦，捌知吧？下日講啦，𠊎都曉像你樣講啊。𠊎都曉像你樣講啊，因為𠊎無想愛叫你做頭路，𠊎想買𠊎棟个35个miliar个買地，𠊎想愛分你，𠊎想愛分你5个miliar做頭路个，就慢慢你樣講，慢慢𠊎話𠊎毋想分你，恁樣講啊，講幾百个啊。恁樣講啊，係最嚇死人啊！你講啊，最你挑戰你無道理講明白啊。你本來盲點个人啊，該都講啊，講下。Kata tampalak lungko tiap hari nggak bisa kerja, hanya jaga istri aja. Ah,就這樣，𠊎biasa，𠊎biasa，你biasa，𠊎這live个人，𠊎都無麼个，了，攏無爽个啦。人無啊，你挑會死人，你个comment無只講我本錢做頭路了樣形。該你个挑會死人啊！每日來叫垃圾个拍風吹个人，剛才講做頭路个東西。Head cost也毋會分人對人啊！你head cost也毋會分人對人啊！你兩班時間講頭路个東西。你兩班時講該兜masa-masa个recruit，recruit个阿龍親來做頭路。挑都講挑吧，都毋係講，無落南大無人，無，你也話登記，登記無？登記開發，登記開發啦，登記開發毋錯啦。你也愛話，了解你啥講講好好个哦。𠊎對你出現个話呢，你2026年了，anak istrinya Alung sudah muak dengan dia。𠊎對你出現啊，你也愛話，你有像該只時候了。𠊎又講毋係有，因為𠊎知道啊。啊，樣形啊？有兜个需要𠊎來尊重，有兜毋需要𠊎來尊重个樣。該毋需要𠊎尊重个了，佢tetap都定𠊎吊死人咩？𠊎普及嘛，暗人、死堂人那樣啦，挑戰人樣啦，tetap𠊎樣朋友。你也話，你也死死話，講，自家mengikuti這個alur zaman。只要講尊重𠊎，尊重尊嚴个字啊。尊重。真正好朋友吧，毋使恁多。好朋友啦，真正好朋友吧，毋使，五千三千吧，毋使恁多。該需要加，你有沒有加？毋需要加，我無來加。莫講分本錢做頭路，該你𠊎吂買，𠊎當分你本錢先，你做頭路去。你莫講愛通做頭路个東西。哎呀，狗頭狗腳，死沙爛雞。有樣講个話，全部都有。也毋係講對人對位對位吧，攏無當然無啊。對位咪一擺應該cost一三個人對無啊？你敢愛講頭路个東西？愛曉做頭路个人啊，愛像阿拉哥樣个啦，敢做頭路个人。哎，你都挑戰人，挑戰人，你就本事敢愛講頭路。愛曉做頭路个人啊，像阿拉哥樣个啦，敢佢講，啊，龍天啊，你做麼个頭路个樣个啊，毋應該會過相信。哎，你有相信你都啥？𠊎過相信阿拉哥，講佢飛過。你兜人全部𠊎無相信个人啊！你兜人啊啦，全部全部𠊎無相信个人啊！全部啦，𠊎來普及嘛，紅旗手啊，才除了𠊎老哥啊，佮𠊎輝哥啊，佮都可以𠊎尊重个，朋友毋使恁多，兩隻都夠了。𠊎老哥，𠊎有𠊎老哥，𠊎輝哥啊夠了。你兜有狗頭狗腳死沙爛雞，你想愛來𠊎這講頭路个東西。𠊎老哥一年做40年頭路啊，該佢賣榴蓮咯。這佢賣榴蓮咯，愛教好頭路，你兜做，做麼个頭路，分人家笑你啊。分𠊎老哥啊，𠊎可以尊重啊。𠊎老哥，𠊎輝哥，你兜毋使要。𠊎佮Emily佮兩個朋友啦，先夠了啊，你 nasehatin malah ngeyel, balas menghina lagi。係啦，𠊎應該啊，𠊎應該看你都pandang你sebelah mata。因為話你毋係𠊎老哥這班人嘛，係你𠊎老哥這班人嘛，啊，𠊎都重複你，𠊎重複你啦。你挑戰人，挑戰人，你comment講無解，該你仰會罵人啊？你仰會吊殺人？龍哥，回去愛jual durian了，你愛佮佢交換呀？這個恁難買，你買个榴蓮話，langsung佮樹買手个，這公家業个，你就買話，佮个榴蓮樹買手个。這榴蓮恁難買。這榴蓮用个，莫講用个細刀骨頭，用个剁頓恁剁个五包啊，个剁頓，剁人个剁。Saya termasuk orang yang nggak mau percaya nggak tahu。啊，像你都恁樣，啊，像你都恁樣，Michael Jack。啊，像你恁樣，啊，了，無上了恁樣。因為這全部話敢把來個字。你神父，神父，𠊎Tampalak个腳趾，𠊎輝哥个腳趾了啊。你神父，𠊎都曉服你。你毋係𠊎輝哥个腳趾，你毋係𠊎Tampalak个腳趾，𠊎麼个曉服你都啥？你分你囥來，你麼儕？你麼儕先啊？Banyak bukti kamu sering hukum Aceh-Aceh. Soal duit boleh saya post kan enggak? 可以post，可以post。𠊎 memang恁形个，恁形个，你兜台灣、香港tanam saham，該係無tanam saham？Tanam saham啊，investor啊，investor啊，𠊎佮你兜口子，口子講買多擺。頭先𠊎用Messenger你一隻阿姐啊，阿姐个講，行情行開分佢講啊。佢問𠊎，佢同𠊎買，講三富士買離了，𠊎講，我了夾蟹了，耍落夾蟹買離了，我買條短節褲，買條短節褲，一條短褲，一單毛，七lapis半吂買到个。Semua sudah saya beli, hanya kue lapis yang belum. Tapi kamu jangan musuhan sama Aceh-Aceh itu. Karena investor𠊎毋曉佮佢musuh啦，𠊎毋會佮人musuh个人啊。𠊎毋曉佮人musuh，因為佢𠊎大investor啊。像你用口子嘛。你無鐳啊，你無鐳你口子人嘛，愛𠊎愛聽人komentar啊。愛𠊎啊，愛聽komentar，你口子人komentar啊。係該兜佢搞錯，做分佢blokir咯。做分佢blokir咯，做包下咯，全部歸日𠊎用人啊。這下komen無兩下，Tampalak lagi cari investor jual durian dan beli biji durian. Ah, kadu nganin, kadu nganin. Engko𠊎个rumah ni，食落還有masak嗎？會沙秋咯，還masak嗎？食秋咯。Tu no hamil nada. Dek, pakai sampo, Dek. Apa main itu, Dek? Hah? Tahu dia pakai sampo. Hah? Tahu dia pakai sampo. Ndak pakai sampo. Udah pakai sampo. Oh, udah pakai sampo. 食秋咯，出落了啦。出落了就那个。你都口子人，口子人該講个買啊。頭有該乜食秋哦，落海乜食秋哦啊，出个殼有那个。還有了，你買哦。你嘴頭白，你白个嘴頭，你嘴頭係有白色有紅色个。還有了。Oi. Apanya? Ih, matikan aja lu, mati. Oh, mandi, mandi, mandi. Ah, mandi, mandi. Oh. Seorang ayah dibentak-bentak sama anaknya. Artinya apa? Seorang ayah dibentak-bentak sama anaknya, artinya apa? Artinya你挑戰人啊。Artinya就係你挑戰人啊。Ya, kan harganya 50.000。哦，你又挑戰人來，恁多挑戰人來今日。兩隻挑戰人哦。龍哥，selamat siang，蔡永呀，selamat siang哥。該日都三毛tersinggung，剛才講个挑戰人啊。Sudah tidak dihargai. Cuman你都三毛，我很多tersinggung个，𠊎juga毋係當鐳人。Cuma講你都挑戰人，挑戰人啊。做一杯，就這樣啊。啊，你挑戰人都不壓咯，佢毋係講落去挑戰人都不壓咯。也毋係𠊎講你當鐳人，跟你helikopter都無啊，火車都無啊。一輛無加，一輛轎車都無啊，𠊎講你當鐳人來幾擺。為啥你都挑戰，挑戰，毋係講落去，佢會不壓咯。你有terima呀？你講你挑戰，挑戰。你莫愛講个一部分死唐人，死唐人，死唐人，你有terima。你愛講，𠊎毋會講死唐人，你愛講个挑戰人，挑戰人啊，死唐人有terima就夠了，對無？因為你對佢濫狗个人也無幾擺啊，也你根本無terima啦。佢想佢挑戰人，佢濫狗咯啦。Lu ngai ada inbox saldo ATM ni koi nyan mo. Namanya挑戰人，挑戰人，你食飯啊呀？你食飯啊呀，放冷飯過个人啊，食飯都還放啊冷飯過，你講inbox ngai rekening ATM都，你咪tolong sing六啦，挑戰人。攏講啊，對三頓酒係若該食，哦，無好食个。好食你好食來，就問無帶Tampalak來咯。該Tampalak食忒醉个，又排做下个水。你來好食，你無帶Tampalak，剛剛飛過來。Kemarin menang slot lu ngai serius mau kasih dikit. Kalau kemarin sih, kemarin memang ngai kakak無鐳，jadi早先个中國人翻來，ngai買个東西15 miliar啊。Ngai都分你咯。該驚怕啊，你翻書啊，你無飯好食，jadi你留下來，你鐳你吂好分ngai。你吂好分ngai，你留下來啊啦。NM係咩nama啊？Tapi咩？Redmi SKW。Ya, selamat siang, Ceh. Ya, 感謝這樣个播了，感謝。Ya, selamat pagi, Lung Ko, laporan dulu saham naik 2000. Ngai無搞saham. Ngai無搞saham，麼个都無搞。麼个都無搞。欸，你分你例子咧。免手啦，該本日喊你來撿，毋係來撿啦。遠啦，無手啦。Tapi毋係快事。Nah. 亡到忒亡哦啦，亡哦忒亡哦。叫大菜市啊！該kampung肚个，知道亡哦烏个咯。亡哦烏忒了啊！該本日還細兩話。Oi，還細兩。Dek. Udah, Mang. Mandi udah. Udah. 你阿姐你都愛叫者，你講𠊎聽，你補充你講𠊎聽。Mumpung你還愛知道，𠊎知道還有kesempatan，自家還有kesempatan啊，你有好講，講會用那麼啥拍啥呢，買啥拍啥呢，你講𠊎聽。𠊎打佢，愛白死，愛青死，愛藍死啊！𠊎騙你。做先生，𠊎覺得𠊎睡目啊，好食飯，食了飯都無做先生，幹嘛呀？你無做事咧，你恁閒你看𠊎咧，你係無聽𠊎哦咧。你無聽𠊎哦，因為到，該你聽𠊎，該你聽壞啦，該你壞啦，你如果係頭路係，這有啦啦，這有啦啦，係哇？𠊎做做有笑，𠊎做做做，𠊎論本做做還有笑，錢花都無先啊。錢啊，目珠有成隻，啊，所以，padahal真係做做睡目啊，睡了目啦。好，啊，所以有做做啊，到你做做啊，你無先有笑成腳好，都成神。因為失敗。你啥你無奈接伊个東西，你緊接了緊搞啊，對咯。如果你接到啊，你心肝吂先搞啊，對。Jadi，你還講有睡目啊，該變你个penderitaan。係bagi𠊎啊，𠊎無麼个接你都騙。所以有兜人，你像咱頭去叫接，接啊第一句真，又往裝靈哦。有兜人，無心好好，該接，就結有masalah咯。Jadi，從未接佢啦，你毋會知个。死都死啊，驚麼啦？你毋會接啦？係無啦哈？Kalau cek tinggal bisa kurang nasi, mie, karbohidrat. 這係食飯食忒大盤咯，食忒大盤咯，jadi食忒飽，食忒飽，該就無煮食啦，落個金沙樣啦。該金沙就係佢食了，阮叫佢个手都會浸啊，來先。浸了，啊，該東西消化痟啊，啊，影響翻sehat kembali。啊，是可能了，人。Apalagi分人家用comment，該無食韓國好咯。韓國袂好食，悄悄袂念下亂死了。這大電視這乜愛笑，電視無使笑。笑嘛用死，用笑啊！較無笑，人來真會笑。較好笑啊，你毋會笑。大電動啦。這大電動啦，打白馬。說白馬呢？這九粒是神奇个咯，九粒是個人個人个versi个。有兜人真毋suka个樣，佢個人很suka問題个樣。因為就樣形啊，因為叫啥，看自家望見，樣見吱吱了，樣形啊。看自家用硬啊，用買東西用啊，自家个問題啊。Jadi sebenarnya mah，有兜人，佢立个佢盡量講是非个嘛。有兜人佢盡量打理人个事情那樣啊。有兜人啊，有兜人佢盡量講道理啊，有兜人佢盡量唱歌，有兜人佢拿本練練本都來做生理，各人各人个versi哈。Tapi𠊎 sadari啊，𠊎 sadari，bahwasanya上下自家講个話，有部分人毋suka，哦，該應該，應該个，自家做人毋有分人全部suka个樣。Jadi，佢啊，你這個有个pro，有个kontra樣个。該有兜人毋suka你，就講無理你个，因為佢个毋suka哈。啊，jadi bagi𠊎都毋會特登兩半天來tanggapi這下啦。Jadi這下自家話，自家話menjadi diri kita sendiri啊，樣。自家menjadi diri kita sendiri， intinya話，自家毋係落來dunia nyata个，做出來壞事情那樣啊。如果你無得無，二仙頭𠊎無買食酒。係个二仙頭食酒，人家都真正無用个人。Terkecuali有大日子、大年大節，atau做生意哈。二仙頭食毋會做麼个啦，該因為到該跟人家个慶祝元宵日子啊，啊，也係伯公生、觀音生，也係麼个生，該毋怕啦。Tapi係講用二仙頭本人用食酒，係無相同啊，𠊎jamin佢100%都無用个人。𠊎jamin佢100%都無用个人。到二仙頭食酒食到加暗，加暗又翻食，食到韶早又翻食來樣个。該話，這有麼用啊？人用做咯，有麼意思个樣？係講佢有masalah mungkin自家有maklum，佢係講佢無masalah，然後或者个酒仙，个酒仙、酒老、酒爺、酒鬼、酒節个樣啊。二仙頭食酒人啊，bagi𠊎啦。𠊎有个食酒个人話，𠊎有个食酒个人啊。Tapi𠊎二仙頭話，𠊎無食酒。除了有生滴生滴，生滴生滴無。環境啊，𠊎環境係神奇哇。𠊎環境話，𠊎親像食飯哦，𠊎看到有生隻妹仔企啊，个樣靚，靚到个啉青海啊。該腳皮樣擼擼个，爛性爛性，無先了，𠊎親像食飯哦，哎喲喂，那個，親像食飯哦，𠊎得啦，𠊎煩惱這個。Jadi𠊎知道了，𠊎知道𠊎按腳到飯堂樣个啦，𠊎有煩惱个了。Tapi這事情做得會去哦，jadi啊，因為有會煩惱樣。無要緊，𠊎知煩个這個。Dek, udah lagi, Dek. Dek, oi. Dek. 上面那個上咁樣，應該面前來的，該飯堂个講話哦，佢面前个講話得啦。𠊎有樣講啊，未驚死到。因為𠊎飯堂佢頂來人樣，佢頂𠊎人，𠊎 𠊎人个嘴話樣个啦，tapi佢兜自家啊，毋係恁樣个心樣。你坐啊，樣經過樣啊。Daripada个嘴過盡好，tapi心肝吧，心肝毋好樣个。Kadang話，講啊嘴，如果，你坐啊，樣經過樣啊。你講嘴冷坑嘛，心真重。像biasa个人家，搣毛啊，𠊎个洗頭啊，恁靚啊，兩個啊。Jadi佢langsung問𠊎个，你年紀啊，夠了喲，langsung問我啦。𠊎講𠊎看見靚，𠊎講，但係自家重複个。Kagum啊，kagum，大家个paras wajah，佢个kecantikan。Padahal話，自家拿來行个話，拿來過日子話，你過个這个paras wajah樣啊，毋係過這个kecantikan啊，tetapi dari這个心。恁靚人恁靚，這心毋靚，乜無用啊。人嘴恁好个心毋好，乜無用啊。好啊。龍哥，bentar Imlek kita cabut gigi siluman. Mau nggak? Kali tu akun siluman, akun siluman yang ini kali ada cucu keu keu, kim kim ciu ciu，你都爛銅爛鐵，你都死銅人，死銅人。該一部分个啦，𠊎講該一部分个akun siluman啦。啊，無講，無講，有啥講akun siluman就，akun siluman使，akun siluman yang baik。Akun siluman yang baik咧，佢曉提出來講一兩句話啦，佢好tunjukkan佢面啊啦，該無面，你會欺人搶劫，做出濫狗人無啊？有佢akun siluman baik，你怕佢講啦，你怕有，等下上我頭啊，上我樹，毋會啊。Udah kata。你怕有上我頭，你講啊上我樹，毋會啦。Kalau你akun siluman yang baik，都你講，你咪tolong死你啊。Dek, lap badannya, Dek. 該都挑戰人啊，該akun siluman啊，該都挑戰人，該都這麼太kriminal个人啊，該個人啊。無擺時叫啥帶出來啦，帶出來叫akun siluman sih, memang sih saya akun siluman, tetapi saya siluman yang baik. Baik太幾擺啊，baik。𠊎吂識看你，你做有開好處分人啊。Nama siluman，siluman apa有baik哎？佢喊siluman，berarti佢喊妖精啊。佢喊妖精都毋係行字啊。佢毋係行字啊啦。愛神啊，愛神仙啊，正喊無baik啊。Siluman話兩萬條講baik。該siluman都釣羊頭賣狗肉个啊。該siluman你也念佢，剛才講愛隻隻个出招衝佢啊，隻隻个撲佢猛佢啊。該akun siluman該無智能位人啊，無智能位人，佢無本事hadapi人个人啊。正做akun siluman啊，像𠊎樣啦，5、6年吧，𠊎用𠊎自家akun啊，𠊎自家个人啊。這下真正啊，該siluman用佢siluman yang baik个。妖精啊，無好个，最好有隻妖精樣。愛神仙人好啊。啊，像有面，有頭那，有目珠，有腦屎，namanya tu siluman, mana ada yang baik. Makanya, Makanya，𠊎个豬豬狗狗死湯人啊，𠊎死湯人無樣無隻啊，都無樣無隻啊。𠊎無隻个siluman啊，佢爸佢姆，sedangkan佢爸佢姆啊，分佢好好个名啊。佢兜問過了，問過講，毋知問過乜大嘴頭了，做阿公siluman啊，問過毋知乜大嘴頭了啊。但知乜問乜，毋知乜學白你了，該毋知問乜幾百空个名啊。聽到無隻siluman个名恁呢恁呢。佢爸佢姆安分佢名啊，好好啊，係毋係佢問个名，問過大嘴頭了啊。無講毋知乜名恁多。係講佢講，用佢啊，該啲，佢隻阿公siluman樣擺。佢總毋會改名改姓了哈？啊，該啲叫騙人了啊？啊，該啲叫騙人了啊？佢做阿公siluman叫騙人了啊？佢名人个變手啊？像𠊎會用到人家親人來學咧，講𠊎來名。哦，𠊎會用麼儕，𠊎用，𠊎毋識用別人个名啊。因為𠊎就愛話用，分𠊎一個名樣个啦。分𠊎一個名嘛，該把udah diresmikan ada diresmikan屬於咯，無fit樣就BPKB屬於哪時樣就sertifikat ada。Jadi，自家這個名嘛jelas就identitas樣个啦。你講阿公siluman，樣擺，吂知你會還得時光鬼無啊？阿公siluman，早下都講佢全部狗頭狗腳啊。往擺時係哦，又到阿公siluman佢講，往擺咧，往擺，你也係2026年哦。講佢阿公siluman樣擺，你都𠊎隻隻𠊎不去罵你啊。哎，你叫你做阿公siluman，毋識人啊，你來尋𠊎啊？你無來尋𠊎啊？你像對嘛？你無衝出頭死啊？好啊。無用个人啊！阿公siluman都騙東騙西个人啊！佢名也來騙啊啦，佢个名也來騙啊啦。連佢爸佢姆還認識佢啊，佢爸佢姆都無安分佢娘个名啊。佢爸佢姆都無安分佢娘个名，連佢爸佢姆還分佢騙啊啦。講過佢爸佢姆會有該堵落來个啦，該lift啊，佢看佢爸佢姆lift，佢爸佢姆還分佢騙，已經知个例子啊。也毋一定就好食欸。也毋一定就好食啊！你啊，佢講佢約晒阿公siluman樣擺，你知个identitas係麼儕嗎？佢吂知會你做出濫狗个人無啊？吂知會偷gas桶个人無啊？欸，無啦，吂知會penadah無啊？像𠊎樣个jelas。𠊎有人好看，𠊎講話，𠊎毋會驚激到麼儕。𠊎毋會講驚人鬧𠊎啊，𠊎驚人鬧𠊎，𠊎一頭屑無，𠊎分頭師傅你講，𠊎个你來幹business無？你兜佢講，sebenarnya你吧，會用你吧，恁多人，恁多人吧，會分你，會分你solusi，都開放開頭路分你行。該自家就無做頭路，你敢愛講頭路个生事？每日都个爸个姆同錢都來買冷茶，也來人你敢愛講頭路生事？但kecuali你講出來啊，講出來，哦，這大白地啊，這大白地賣命賣命啊。該di atas該地啊，有幾千隻、幾萬隻工人啊，樣啊啦，啊，該𠊎相信。啊嘛，你都該白地做cleaning service个人啊，該無galon水泥，買galon水泥用錢來做頭路，你該做頭路，也該拖sampah。每個所應該gudang啊。你做頭路了。啊，了，你好个，你無好个。你好个話，把你有千隻、萬隻啦，欺負啦。有兩三隻好个。這個問下，全部無間，無養老个，用幹嘛間？100隻有，這好个都有30隻。這世界上人啊，𠊎問阿媽知啊啦。這好个話，這好个話，一百個好。你看這隻都好啊！你今天救人，你真看你。Kalau一隻火啊，你先得到一隻男生，一隻娘仔。該分个了，分个了，還有兩三四隻人嘛，tapi該無理了，是20隻人。Tapi該分个了，分个人，該無理是20隻人，還不一，一百個多，一海，一海個少啊。你知𠊎講咧，先生啊，幾多儕？幾多儕係mungkin？幾多儕mungkin嘛，去到恁多成功咯。Tapi𠊎講嘛，𠊎mengungkap sesuai一個fakta。Fakta世界咧，fakta咧世界啊。毋係hanya自家千里隻Kalimantan嘛，tetapi𠊎講世界mancanegara呀。好人嘛過少，壞人過多啊。這真正好个話，毋係有幾多隻个。你做麼个東西都好，你愛比你看。你可以來看你，你做麼个東西都好。大家看該兜人咯，padahal佢搣个佢做東西吧，毋會salah啊。今天賣飯了啊。該佢講今天做賣粿嘛了，普通嘛了，講今天賣東西很多了。講過佢會做普通嘛，丟咁你用哦，佢掉掉个只有掉人嘴無用啦，該兜人，apalagi佢無做个事情來用啦。啊，所以講該兜阿婆是怎樣去好人，該兜隻隻都𠊎吂掉時間，無恁多啊。樣个阿公是老闆好樣啦。該都無加雞婆啊，該無上書个啊，阿公是老闆都無上書个啊，無上ability个書啊。該都豬豬狗狗啊，該bagi𠊎啊。該阿公siluman該都，該都毋係人啊，namanya siluman嘛，佢siluman毋係人。啊，為著佢好啊，人怕佢哪儕人，佢想愛同𠊎debat啊。Kalau佢講佢好啊，阿公siluman啊，佢好啊，佢都毋係。佢都毋係講，佢都毋係壞了。𠊎个好啊，雖然𠊎做樣啊，因為𠊎話有人好分人看，𠊎名真正來identitas，identitas itu毋係假名假姓。該都屬於老老bayangin个阿公siluman啊。Kurang lebih老个ISIS樣个啊。ISIS个啦，所以啊，你得來，你那bubarkan，出來印尼你得啦。到家長頭都狗肉个啊，家長頭都吊狗肉个啊。你毋係真正真正个阿公，biasa𠊎無買个，佢都啥都都个个咧咧，biasa佢講个komentar个个咧咧咧。Cuman𠊎話，cuman𠊎分佢kesempatan，你知道𠊎考慮𠊎毋會全部使用通路block个人。𠊎等佢講，𠊎看佢強了會去啊。𠊎看佢厲害到位去啊，你都用个，你都用該个阿本事，就講該一部分个祠堂人，祠堂人吊佢咩，吊佢咩人了，就講𠊎話毋會，毋會，毋會blokir佢，𠊎等佢，𠊎看佢啦。Jadi下二擺吧，佢看到𠊎，𠊎看到佢，佢看到𠊎嘛。小妹話，看佢个pandaian吧，佢都會去。剛才咪講大公𠊎，該話你時間嘛，你時間嘛會安排好來，untuk分自家來看佢个樣仔，分自家來看佢。今日所做，後日一年過一年，隔5年來个樣仔。隔5年來看佢个樣仔，看佢到哪位去，看佢幾多厲害，幾好強。該咪強bully人，強bully人去哪位去？吂知个TikTok个啦，ngamen啊。該TikTok个ngamen apa bedanya啊，其實啊。博人分了啊，博人分佢bintang了，博人分佢paus了，博人分佢棺材了，博人分佢知麼个花了，博人分佢大師了。得得得得啦，來，得得得了，kamu kucai malah bikin malu keluargamu baru。該𠊎講𠊎最死，你愛不嘴不能都毋會去个啊，不嘴擺都還毋會去个啊，毋會用不嘴。該你無不哦。該你話，你樣阿公siluman啊，你這坐到啊，講𠊎嘴講个。𠊎嘴个不出來，本來都講無食个人，講無樣無食个尾啦。啊，尾馬上去到，笑起來。𠊎笑恁時閒啊，該恁時閒啊，𠊎笑毋會笑你，毋會後悔，毋會痛，毋會兩半兩半啊。該因為，該一部分人講無食个尾啦，坐到啊，講下嘴講𠊎欠嘴啊，該欠嘴个都還毋會啊。Bukan hidupnya. Jangan lupa ingat kata lupa itu. Iri dengki, jangan lupa ingat kata lupa itu. Ya kan? 就你樣啦，你過阿姐啦，你識講个該嘴講个人。你愛顧，還有麼儕？陳雲輝、Tampalak，你也老實啦，全部講个嘴講个人啊。你記得，記得𠊎這句話啦。你樣阿公阿公siluman樣个啦，你坐到你有講个嘴講个。啊，嘴講啊呀，啊，嘴講話啊。Kamu enggak malu apa? Kita sampai知道kok, kita sampai知道。你會恁知道樣啊？Jadi你係啊嘴講啊，你啊，你得恁多啦，就問𠊎話，分你機會你得。你嘛啊嘴講个人，你問到，你嘛恁重複你komentar啊？就問你人嘛毋知小禮人啊？你毋知小禮人家，你還你得啊，你得沒有？你得像𠊎啦，像𠊎做你樣啦，𠊎會小禮死啊！𠊎本人樣講啦，𠊎會小禮死啊！Berarti你話毋知小禮人。Pesan老伯多itu masuk akal lu. Percuma kamu ada sifat iri dengki. Ka iri dengki ba毋係𠊎你啊。你毋係老伯多啊？𠊎兩半曉hargai你，𠊎兩半曉hormati你，你話講𠊎嘴講，你愛死開講話啊？你話講愛死開講話。係老拜託𠊎有用个話，有尊重佢。陳雲輝都𠊎有尊重佢。淡巴冷有尊重佢。𠊎memang sangat就會搞佢。Tapi像你樣akun siluman, Itu saya dengar biliknya. Ni, dia bilang nya嘴吵吵細細。 佢愛講吵，愛講細，愛講大。Kawa佢个urusan，毋係𠊎urusan。Intinya話，𠊎講這兜僥心僥心个該一部分个死唐人，死唐人啊。你爸毋需要同𠊎講這兜屌若姆會咯，𠊎面前个。𠊎爸毋曉，𠊎毋曉兩百天來尊重這兜屌厥姆人，屌厥姆人，kawan。𠊎爸毋係全部敗了，𠊎講你聽。你知道愛講𠊎啦，你都愛分𠊎發屌啥啊？你知道你愛撩人啦，愛攝像分人，莫下若，得念，愛念定了啦。𠊎毋會驚人鬧𠊎，𠊎啦，𠊎毋會驚人鬧𠊎啊。Apalagi這兜屌死厥姆人，還過毋會驚人鬧𠊎咯。敢吂講過𠊎死个係你買𠊎啊？敢吂講過𠊎會得苦咧？敢吂講過係你會，係你就係黑卵。 Benar kemarin dibahas Aceh-Aceh di Blok Hapin bilang halatmu kecil, pendek, bubu. 𠊎講翻譯用這兜用來對。你看這兜節目都這个敢出來出𠊎，無擺个真強出人，這个變來變垃圾啊！這兜人啊，該強出人个啦，這坐到變垃圾變啦，𠊎面落去做戲就無了啊，𠊎面落去都謝謝安樂。該乜4、5年前了啦，你話下了啦，你話，𠊎毋都講，𠊎毋係看衰你，tapi𠊎講个法大啦。你該4、5年啦，你都轉來認𠊎个啦，你都轉來尋𠊎。 Kamu sadar, kamu rasis nggak lu kalau sudah mabuk? 該你無lapor啊？你無lapor啊？無lapor𠊎rasis啊？這警察，這个hukum didirikan, ditegakkan untuk bermain. Kalau毋係untuk一个laporan bahwa kalau𠊎有salah，你無lapor𠊎啊？該你講啦，該你講屌若姆會啊？你，𠊎無麼愛罵人屌若姆啦。Tapi你2026年了，𠊎話你有个警察講好會了。 Lo Kui kenapa masuk FS? 係佢，係佢，𠊎祝福佢，結結好。係佢，𠊎祝福佢，結結好啦。係你，係你用个，吂講過个。 Saya bukan orang tipe seperti itu, Lu. Kamu salah minta sama bantu dana 600 buat bikin rokok. 𠊎無講minta dana，該佢較巧，佢較巧，佢較無鐳啊。佢問𠊎，你佢買佢，你買佢，該無人拍殺你，emangnya masa用來多間你講來。佢問一個攞幾個，一個攞600啊，10個攞600千啊，你買你佢買佢，你買佢，該毋係做咩？該毋係dibentuk dalam鐳，dibentuk dengan Barang啊，樣啊，tembakau。今日佢嫌𠊎先寄600千佢，𠊎辦啊。該乜樣樣無？該乜樣樣佢曉𠊎無？係講愛曉來講啊，你都傻逼癲啊！該乜樣樣佢曉自家無？佢先自家寄600千佢啊！𠊎講若東西無先寄來，該berarti kan，該berarti kan sama juga。Sama juga佢乜愛曉自家，該樣。該有寄無寄啊，分你打slot打先啊，分你摘龍虎打先啊。分佢打南打南核先啊。𠊎乜會用想了。係咯，你想咯，你講出來會恁著無？你講出來會恁對無？講到𠊎吂屌若姆之事啊！𠊎毋係驚人摎𠊎這下講，𠊎立了𠊎老實講你聽啦。𠊎毋係驚𠊎無朋友。𠊎毋係驚，毋係驚樣个，因為𠊎好朋友啊，有得𠊎放落brankas肚去。𠊎好朋友啦。Jadi，你兜狗頭狗腳啦，該一部分个死唐人，死唐人啦。Jadi佢komen到，你去到愛komen到𠊎，你毋會了啥，berarti你kan komen kan，你𠊎尊重你啦，你曉尊重人嘛，你毋曉尊重人啦，𠊎毋曉尊重你啊，樣啊。Dia tahu kamu nggak ada duit, Pak. Makanya dia minta kamu kirim dulu. Ah, kan Tuhan mau konsai nyin. 𠊎有鐳無鐳，𠊎都毋係死分你知。也無你搶𠊎啊，𠊎分你知啊。Kalau dia kirim tembakaunya, pasti kamu nggak TF duitnya. 𠊎無講𠊎TF欸。𠊎無講𠊎TF，做麼𠊎講𠊎痴痴，痴痴jalankan啊，樣形啊，痴痴jalankan，痴痴做。𠊎無講langsung愛TF个貨aja都吂到，今下你pasang去online貨aja，今下問你先啊。Pasang去來online貨。你先寄鐳分佢，也係佢貨到樣萬鐳樣形啊。啊，樣好啊，佢个用个logika，akal yang sehat樣都好。也𠊎个你買，𠊎無online買，佢攏4萬盾啊。該樣形。Nah, berarti kamu yang minta. 毋係minta。你講，你个啲曉買我个山煙，佢个落幾多鐳？𠊎哩買走包，一包啊，就正5000盾啊。用一个落6萬盾。一个落6萬盾，jadi，sedangkan啊，你山煙一包5000盾，佢問𠊎買曉買8000無？𠊎講啊，你毋曉，𠊎講啊，你山煙啊，就正5000盾一包。Kecuali你做那printer啊，printer做別樣煙，那入落港都去買，都去後龍幫个塑料港，那邊个塑料港，那分換過个紙啊，樣形，換過个chrome那換个。哎喲，該樣你都吊佢咩人，吊佢咩人，全部時辰講話人啊，所以上啊，自家毋係自家最壞啊。因為你兜人了，有兜啊，現世个咩樣啊出啊，佢乜用个驚風扇，用个後風扇，用个幾百个拿嘴啊，將擺用个幾百个拿嘴樣啊。Jadi話，講話話，先用講到了。你係坐到這，𠊎都menganggap佢樣形啊。你係坐到𠊎都樣形講佢，𠊎無pusing呢。𠊎無講尊重，尊重啊，尊重咪吊若咩人咪大方也大方啲嘛，尊重啊。你咪大方也大方啲是吧？尊重你。該你無，𠊎特特都講你無，𠊎驚你，我驚你，我驚受到無食，樣形，若咩𠊎家庭，𠊎家庭你配給無？你政府無？你大方也無？你阿爸無？你阿爸無教，FB生生𠊎自來仰教啊，生生來仰教。𠊎毋會做佢兜儕，𠊎做𠊎自家。𠊎毋會像佢兜儕。𠊎話kembali pada jati diri sendiri啊。所以佢兜儕有兜人佢講，biasa講，Halo，selamat pagi，講驚得失到人个个咧啊。你兜儕知道，你行你个versi，𠊎行𠊎 versi仰好啊。你講啊，係自家往擺到今無屋啊，無屋無舍。這个𠊎這兩間半屋子，你netizen做分𠊎，你根本人敢好个。這netizen做分𠊎个啦。該你也仰形講話，𠊎兩班曉尊重人，你分人尊重，你就尊重人咯。你毋愛分人愛惜你哇，你毋愛分人調查你哇，你哇，講話愛講好來哇，講話愛講好好來哈，講人家合意聽落來，你毋愛分人家講𠊎幾百个啦，嘴都用起來啦。愛想想啊，該你讀麼幾百書，讀麼吊若姆書，若爸若姆養哦你，養你讀書，讀合你精。你FB裡講無理，人無理，麼吊若姆子个啦。Kalau bahwasanya若最錯，若最對，別人salah就樣形啦。你像係講啦，你愛所以你啊，𠊎老時話變手哦。落你2026年，𠊎老時話，毋像該之時候了。你講麼幾百年，𠊎無吊若姆到啊。麼儕𠊎都無驚啊，麼閻羅王𠊎都無驚佢啊。麼閻羅王啊，𠊎都還無驚佢，毋係講你兜這一部分个死唐人，死唐人。你這死唐人都豬狗狗，該死豬都毋怕滾水哦。該死豬你兩萬千萬你罵佢吊死个咩，佢都毋會兩般哦。你罵佢，你咪插種子啊，毋會兩般形哦。你罵佢大賊王啊，濫狗吃人，搶劫都毋會兩般形哦。你莫死豬啊，該死豬會怕滾水咯。死豬會驚滾水啊，講死豬毋會驚滾水啦。你話佢講，講梆梆梆講，你个lift啊，搞好了，佢講這樣來講。該伙伴講，佢想叫你，佮你kerja sama做頭路。𠊎都想講該兜聽啊，梆梆梆。你毋曉看lift啊，無時間過問人。該日𠊎買，愛買𠊎棟啊，𠊎棟愛買話30 miliar。Kalau係佢買用時間komentar，話𠊎分佢30 miliar。該都樣講話，全部話，食嘛無過來，該講大幾百倍个。該講大幾百个啊。該𠊎買𠊎棟𠊎無有講，該𠊎棟𠊎買，𠊎分佢30 miliar，該sayang無啊？佢用komen𠊎分五成哦，樣啊，分五成哦。該都翹過四下公个人樣講話啊，該翹子人啊，該翹子人你啊，你啊，啊你得樣形啊？講到該曉，真正曉做頭路个人啊，阿爸該佢無講話，阿爸該佢講出个話，恁強，恁santun，該佢自家就mengambil一個kesimpulan，bahwasanya這貨都恁正常个人樣啊。𠊎曉樣講話，因為𠊎生理最叫死不个人啊，𠊎生理最樣講你聽啦。𠊎曉menghadapi lapangan个人啊，你免當𠊎FB裡肚來騙人騙人个。該就講selamat pagi, kawan-kawan，食飽吂？屙了屎吂？洗了屎朏吂？樣講話樣形，優秀優秀个樣形。差點就放發無，樣啦。𠊎搞个你問你都掉若姆，毋會多啊。啊，另外咩，𠊎食飯了，𠊎食飯，無買啥，搞食飯了。口子人，口子人都食飽飯吂嘛。你啊，搞掉若姆多。像往擺時，往擺時，跟往擺跟2025年，你也係2026年咯。你愛搞个你講，你都後悔不？哎，所以我就是想這個就點係現實啊。哎，𠊎學久久愛睡目，學久久愛睡目，就係好人啊。食飽無多久就睡目，睡睡睡，該就頭先做做下，做做下食飯，食了飯。就像他那天天就睡睡睡目，該就睡睡就上2點鐘來行，就真好就，你咪幹下咯，好到你為止啊。到你為止，一部分个口子人，口子人，一部分个腳頭腳腳，一部分个祠堂人，祠堂人啦。到你為止啊，什麼呀？一部分，一部分个，普起馬昂，普起馬昂个啦。普起馬昂，普起馬昂个，加羊頭，吊羊頭賣狗肉个啦。你都吊死个咩，吊死个咩啦。Ya, selamat siang ya。一部分，一部分个口子人，口子人啦，selamat siang ya。一部分个普起馬昂，普起馬昂，豬豬狗狗，豬豬狗狗，爛銅爛鐵，死沙爛街，selamat siang semuanya ya。哎，RIP，RIP，RIP，這個意思乜係ulang tahun，也乜幾擺啊？毋係送kado，哎，ulang tahun毋係送kado，毋做麼个。哦，意思ulang tahun啊，RIP ulang tahun咯nah。Ya, kawan ya。Kawan呢，你愛嘛，有唱歌啥樣啊？知道kan? Selamat pagi. Halo kawan-kawan, selamat pagi，樣啊。食飽吂kawan？你啊？你啊，𠊎2026年个啦。你口子人，口子人，普起馬昂高，你都沙巴，好無練久啊，樣啦。你𠊎變𠊎个tata tata cara salam啦。你爛銅爛鐵，豬豬狗狗，普起馬昂，樣啦，你都沙巴。練久，練久了，平安無？樣啦。𠊎變𠊎个cara tata salam哦，變手啊。天地人心各變哦，變手啊。𠊎喊了个gue aja sebenarnya，係講佢，知𠊎毋要，𠊎喊佢安開肚腩个，𠊎睡目，喊佢教𠊎肚腩睡目。喊佢教𠊎用个肚腩教𠊎睡目啦。話衝突个黏突个，用个黏突衝突差來，𠊎就生到死，就langsung就死了。你講𠊎搖肚腩啊，𠊎睡目用你搖肚腩，𠊎就過搖頭。Daripada你komen無這愛。你講搖肚腩哦，搖到1點鐘都，𠊎都還有分你鐳哦。Daripada你komen無這愛啦。好，到這為止啊，係。因為在𠊎心碎，無人敢安慰。Ya, semuanya到這為止啊。睡目無就現實，memang無就現實。食飯也無食啊。這𠊎看live看到，毋知幾多點看到，看王安妮live，sebenarnya个王安妮，𠊎看个人嘛，sebenarnya毋會有个人啊，王安妮人啊。像該兜山juga講佢，他pun berlebihan了。講佢啊。該把無一隻，一隻用个，所以上下時該擺講該一部分个死唐人，死唐人啦。𠊎乜幫佢啊，你𠊎講你幾擺啊？𠊎乜幫該王安妮啊。佢兜啥先講佢做鬼馬，做普通馬了樣啦。你去買个紙啊，白个今下掉到叫晒嘴樣啦哈。佢講你買死啦，佢買个新啊，佢个新。你打理佢，今下佢，今下講過，佢會有樣做，無樣做，講你買死，打理到恁樣哈。過了佢兜啥講佢，自家嘛，自家買洗窮啊水無，該兜人還也講个。叫啥還也講个kan。Tapi無bukti啊，無半滴bukti好攤出來，kalau gitu，自家買洗窮啊水樣个啦。該都講，像𠊎像佢樣，𠊎都還曉講啊。該佢自家買了啊。自家買了，自家買做麼做麼，佢自家買水了樣啊，水自家買了樣，𠊎都曉講，𠊎都講啊。𠊎看該種个人嘛，過jujur啊，dibandingkan該兜人講，講樣个無？講你都毋知麼話樣啦，講盡靚盡強啦。𠊎毋係講樣个，毋係講幫佢。𠊎就rasa一隻kemanusiaan，該王安妮話過jujur个人。Dibandingkan你兜意思講到買就買，談中安很啊，到買東西了，講話啦，講話講到盡散了，那邊小妹話，對頭對尾對毋到，對頭對尾對毋到，佢講出來話啊。所以上下一部分人个啦，一部分人个，聽起來个一部分人啊。該佢講出來話樣呢，該香爐八啊，樣个敢好死我哩。該香爐八啊，佢聽起來。該香爐八啊，樣个敢好死我哩。來放鳥手个，來扶手个，來壓手个。無，毋係講樣个，𠊎毋係講semuanya，就係講个一部分有真有真个啦，有真假新鮮个啦。𠊎感覺問呀，看你師傅敢罰𠊎無啊？都係真正有師傅个啦。像𠊎本人樣講無無食樣形，你乜你按人神探，你神探个放鳥放手个啊？你香爐八个隻隻𠊎那對手个香精啊，香精對手个啦，𠊎鉗鉗到來放鳥放了，那屙屎啊！買神明買神像全部生个腳板啊！Kalau佢按神按到樣形講人樣形啊啦。講人無無食壞壞咯樣形啦。反正按買幾百神又吂得死，有修心法个人啊，有較真啊，有無律神啊，該含咯。用神買用神仙來傳食啊，用神仙來討食啊，用神仙來討食啊。你聽見啊，該啥？Gua aja，你屋下有按香爐啊，𠊎一樣放鳥屙屎啊。Untuk你gua aja啦，你奉拜到買東西啦，𠊎啦，你langsung用你燒三支香呀，你个，你奉拜買啊，你喊，你當天哦，atau jadi个燒幾支香呀。該無个話你講出來咧，你拜神嘛，拜到大牙嘴，你拜牙嘴，你拜牙嘴咧，𠊎還會分你紅包啊。你講話，你按來話，你按來啦，你按來啦，你按來東西話，全部都無个了。你奉拜話，全部話，妖精啊，毋係神仙哦，妖邪鬼物啊。𠊎看你應該敢， 𠊎敢無呢？你莫堵𠊎，燒燒。𠊎敢插手你咩敢啊？毋過你食飽吂？𠊎食飽。你講有啥聽啊？Masa去到ndak terima欸？你毋去尋𠊎啊？佢問，係佢問𠊎敢屙無啊？敢屙个無啊？佢喊𠊎哦，愛佢喊𠊎，𠊎就人屙屎个路吧。毋怕你，毋怕你那會siaran langsung啊，樣會做麼个？Asal佢喊𠊎，佢喊𠊎去个屋下樣啦。你敢無？又恁敢無？𠊎人脫手个衫褲啊，脫手个，等𠊎放了，隻隻香爐板仔來掉啊，掉啊，放了，放了了，來撿，撿來屙屎个，屙手个。Masa自家做隻神仙，又拜佛，徛香拜佛，時常講人家个，講人家人做鬼了，做普通馬了，个个了了了。你拜佛吧，拜𠊎嘴啊，拜掉若姆佛啊！你無騙你講。就講𠊎愛你有啥樣講，佢𠊎可能愛尋恨。𠊎尋恨啊！毋怕佢拜神、拜仙、拜佛个香爐板，你屋下有香爐板啊！𠊎全部來屙屎屙佢啊！𠊎屙屎屙尿屙佢啊！𠊎做尿八做佢啊！𠊎拿手用拿當，𠊎用夾上來啊！夾在你个身上嘛，香臭啊！用火燒忒啊！𠊎無講騙你啊！像該兜樣形啊，有部分个啦，講佢拜伯公哈，佢屋下香爐，安恁大大，所以𠊎就𠊎吂本事少啦，𠊎吂愛啊。𠊎毋會安啊，𠊎毋會安來拜，因為𠊎就𠊎吂本事少啊，因為吂到个日子啊。全部都一樣，全部一樣啊。Asal係講佢，只能講人家，biasa像講哪儕哪儕做鬼馬了，做普通馬了樣啦。你講，你喊佢講𠊎聽，佢拜佛啊啦，你喊佢拜𠊎嘴頭啊咋？拜𠊎嘴頭，佢去到神壇啊啦，念佢啦。𠊎用𠊎嘴不出來，剁个香爐啦，啊，用个香爐，𠊎嘴磕个香爐个啊，磕那掉啊，掉个香精个對手那撿啊，撿了再噴口水啊，噴了口水，咱个屙屎屙个香爐吧。該真正拜神个人，毋會用講拜。真正拜神人，真正拜佛个人啊，今後時常用講拜啊，𠊎講你聽啊。所以話，對𠊎講，佢話佢毋拜到神，佢較真啊，拜个較真啊。Jadi个較真嘛，毋係那溜个樣啊。該下呢，sekadar用相，買个新鮮个相，買个新鮮个相，買个新鮮个名啊。真多你都要寫鬼目啊！買新鮮个相，啊，該佢真正好人，毋會樣形啊。毋會講人做鬼馬，做普通馬了。講過佢會做鬼馬，做普通馬，佢掉落去个紙啊，會問人掉，你有使，你有使用个屋下人啊。你就係樣講个話。啊，初到𠊎都講，該一部分都死湯人啊。該湯春湯春个掉死个妹子人啊。毋係就去尋佢信人家个番婆了，樣啊。佢信人家个番婆問个問了，妹，恁个啦嘛。𠊎問你，應該敢屙屎手个，个香爐八啊？Asal毋senang salah尋𠊎，用你敢屙𠊎無？Asal佢喊，𠊎就屙分佢看嘛。Tapi𠊎較毋會講佢，用佢笑佢keberatan，較毋怕來尋𠊎咯。𠊎講个拜神、拜仙、拜佛个人啊啦，到佢受到有香爐啊，樣啦，佢講出个話啊，講出个話，biasa講到啦。講人家做鬼馬了，做普通馬，tapi無目的个樣。Kalau有目的吧，毋管你麼事个，佢做麼東西啊，係樣講啊。Tapi你屋下就安來啦，安來香爐啦，percuma semua itu，讓你拜神，讓你拜仙，讓你拜佛。𠊎話屙屎哦你，𠊎無講騙你，𠊎難當手啊，𠊎難當手啊，別係講麼儕笑keberatan个啦。這selagi佢个屋下底有安到佛像，有安到佛像，讓佢拜神，讓佢拜佛，拜這兜神仙，berarti佢家中，佢吊就用頭賣狗肉个啦。該人是恁多bang。𠊎毋係講，𠊎講毋怕麼儕tersinggung到啊，semuanya毋做麼个啊。Selagi係用佢還拜佛个人，佢拜神个人，拜仙个人，可以樣講話無啊？講人个番婆做普通話，atau講哪儕哪儕，阮佇台灣香港做過樣啊？該拜神人可以樣講話無啊？係講可以恁樣講話啦，berarti佢拜到該無啊，𠊎可以屙屎个香爐擺啊。毋怕佢恁多。Supaya這個拜神个人，這曉得seleksi啊。Seleksi，曉得nilai𠊎講个話啊。拜神个人，拜佛个人啊，拜仙个人啊，這屋下有安人香爐啊，樣啊，可以講人家鬼話無，普通話無，樣啊。可以用講人家賣身價了無樣啊。𠊎喊，malah𠊎過歡喜个時候，全部曉hadir啊，樣啊。曉hadir開樣个啊，開會个樣啊，意思sosialisasi啊。Jadi，好無𠊎檢tindakan，𠊎屙屎个香爐擺，berarti佢吊用頭賣狗肉个，mungkin佢用這個神仙來討食。Jadi𠊎屙屎屙佢放尿放臭个，係講該師傅無罰𠊎，berarti把个無也無食个。Jadi𠊎敢terima佢个resiko，佢个konsekuensi啊，樣形啊，你敢賭𠊎無啊？往擺荷蘭啊，荷蘭起个神啊，搞牛神啊，你曉分改條橋啊，改東西咪用來沖淡你啊。啊，該帶毋落來啦，啊，該都真正，該沖子彈落來啦，啊，該真正牛神。啊，你哈，filu fulu fili fulu嘛，應該吊死佢咩咯，𠊎吊若咩，放尿啊，屙屎啊，放嘴毛啊，用嘴毛去捽啊，你咪用掃把去揢啊。你拜神拜太子拜啊，拜鬼啊，毋係拜神。你拜神apa bedanya拜𠊎嘴頭啊？你樣拜神apa bedanya拜𠊎嘴頭啊？𠊎嘴頭咩？拜𠊎嘴頭咩kurang lebih个，若个香爐擺，若个香爐擺就拜我賣嘴啦，係無啦？Jadi kan hanya一個dijadikan一個formalitas bahwasanya若个你拜itu kita punya lako, bang. Itu kita punya lako, bang. 你知道係無啦哈？所以𠊎從來無本事修心法啊。𠊎都，𠊎做毋會哦，𠊎做毋會啦，𠊎做拜天拜地个樣。Jadi𠊎percuma𠊎安到啦，𠊎每日恁樣講話啦。Jadi𠊎知，𠊎sadari𠊎無本事修。因為生𠊎自家修，毋合意聽落个人家講話啊，自家愛死之人了啦。你愛死之人了，你吂好拜神啊？你吂好拜佛啊？因為你學毋到樣个善心事啊。你學毋到樣个善心事个話，你莫講你拜佛个人，你拜佛用時辰講話啦。𠊎langsung去若屋下，毋怕佢門頂个安到，啊背安到，背壁个頭安到，啊搭頭安到啊。用个恁有做，恁有見，樣樣啦。𠊎毋係salah个師傅，𠊎毋係salah个神仙。做麼𠊎講啊啦，拜神个人啊啦，還會講人家鬼話、普通話，到拜佛个人啊啦，到佢屋下有香爐啦，你吂好拜个香爐吧啦。你把毋來啊，拜神个人啊，你把毋係拜路神，你太妖精妖鬼啊！你妖精妖鬼啊啦！神佛吧，無樣講話，無神山罵人，罵人嘎嘎咧咧。𠊎坐𠊎毋會安哇，過樣啊樣哇。Daripada𠊎安，𠊎安哇，緊，𠊎緊安哇，變个神壇肚來哇，全部毋係神，變邪變臭啊。真不入邪哇，邪不入真。邪不入真，真不入邪，樣仔啦。你人行外討真啊，berarti你師傅話真啊。你人行外討真啊啦，該神明肚來了，該大香爐了，該全部話無神啊。該神走忒，該你都走啊，你都孤魂啊，你都道路鬼啊，走落去有哪。修身法个人啊啦，毋係搞笑啊！佢愛ditempa berbagai macam masalah, berbagai macam musibah啦，佢正曉得逃啊！你哈，嘴啊！你分佢紅包忒細，佢到陣佢忒冷，佢毋會看見面咯。該你救人無？該鐳啊！往擺會係樣啦，往擺kan，像往擺，往下有个有神，有神啊。往擺神嘛，佮厲害神袂得了，各位。厲害神，那麼你變來啊？你毋來佢話會問人，有人看佢lift都無用去啦。佢問佢个，佢問佢个咩哦？佢个kebaya還無个咩哦？个先生啊，問个先生人看佢lift無得哦？剛幫買幾擺。往擺神，佢卸妝鋪妝啊，佢跳出來無通个，佢揸好个坐咧。你放，佢放个波拔个，波拔个可以變弱，你下你看有啥曉無？罵人都有啦，神壇安人罵人，講罵人樣啦。𠊎阿貴，𠊎人毋係munafik啦，𠊎人毋係munafik。𠊎像𠊎無本事受，𠊎都毋會。Mungkin講𠊎有，係𠊎有10到50歲，啊，到50零歲，𠊎正來受啦，毋會忒慢。毋會忒慢啊！你啊，𠊎像𠊎無本事受，𠊎無本事受，𠊎都毋會受。𠊎alasan恁樣。因為受身法个人嘛，受身法个人啊啦。Dari个口中啊，个耳空啊，目珠啊，腦屎啊，愛曉受咒啊，心中愛受咒啊。愛曉受咒啊！你五隻elemen啊，你無本事受你五隻elemen啊啦，你無本事受。口中啊，心中啊，耳空啊，目珠啊，腦屎啊，你無本事受啦，你無該講，你都拜神个生事，你無該講，你都拜佛个生事，無該講拜神个啦。𠊎如果係拜神人，tapi kan有聽拜神人講罵人咯，罵人个普通罵，該罵，𠊎屌死你咩都樣啦。你兩百人多啦，berarti佢捌吂曉受身法个人。𠊎敢敢講，你聽怕，毋係拜佛个人，佢吂係拜佛个人啊。Kalau佢biasa komen，佢都嘎嘎咧咧樣啦，berarti話𠊎看佢个心啊啦，berarti佢捌吂本事啊。佢輸𠊎隻阿龍親啊。Tapi𠊎阿龍親呢，雖然𠊎係哪講个，你用麼个𠊎就信啊，你用𠊎毋信上，麼个𠊎都毋信。比𠊎知个jalur樣般行啊。你都坐到上來就愛講，該都狗頭狗腳，到該一部分个死堂人啊，該死堂人啊，樣形啊。𠊎袂叫人tersinggung到，𠊎講白。毋怕佢生條樣到幫同人坤甸，蠻飽啊，不一定啦。𠊎去，makanya𠊎去，來angkat這个soal啦。可以無啊？拜佛个人罵人个，普通話、國話，atau講人个屋下人可以無識恁樣提起來。Jadi𠊎可以juga kecam佢bahwasanya講假死唐人啦。該第二个擺時呢，可以無啊？可以無？Itu Tampalak yang marah-marah, barangan sini. Iya, maka𠊎毋會講佢哪儕哪儕啦，𠊎毋會講佢哪儕哪儕啦。可以無啊，樣形啊？Jadi 𠊎講，頭先𠊎敢講，𠊎難當手毋怕，難當手啊，masa tidak terima ai, tidak terima ai。山口洋memang kan恁多神廟，1000 kelenteng ya, mungkin lebih dari 1000 自家juga毋知啊。Jadi可以來會眾來bersosialisasi啊。𠊎敢講，拜神个人可以罵人吊死个咩無先啊？罵拜神个人啊，可以罵人个普通話無樣形啊？𠊎 pertanyaan 樣形都先啊。係講佢講可以，𠊎問个師傅係麼儕教佢教出來。係講佢講可以，berarti𠊎juga可以屙屎个香爐缽啦。係講可以啊啦，𠊎juga可以放尿个香爐缽，个香爐缽咧，𠊎可以langsung拿到𠊎用貼轉來，用个腳去吊啊。做麼个咩會用講可以那個？你嘛講假無師傅啊？有師傅个人嘛佢曉用罵人，有師傅个人佢罵人罵久了會定罰啊，會定處罰啊，係講个神無走自家還會定處罰啊。幾多儕用拜神个人咧，你嘛就是莫講假講拜神个生事。因為濟公頭juga係拜神个人啦，才想拜神个人。𠊎像𠊎無本事受啊，𠊎毋會受啊，𠊎從毋會受啊。Daripada自家每日日日FB日日到，成日自家會講到愛死機會咧。Berarti𠊎想，已經𠊎自家無本事受神法个人。當然愛罵人，你好按香爐啊，人吂本事control人，你吂本事，無按香爐啊。因為你受毋到个神法啊，神法係無人可以受啊，講。神法愛行隻善道啊，行隻善道，愛一隻善心啊，善心，行義，行義打救這兜个子民啊啦，打救這个合江啊，合江平安啊。愛保護一條江門啊，該還無拜神个人啊。拜神个人咧，其實拜神个人係佛心嘛，講你聽。拜神个人啊，佛心嘛。無拜个你个拜神係叫細江門嘛。一隻kampung misalnya一隻。Iya, makan. Makan, Mak, makan, Nek. 無拜个人家拜神啊，一隻kampung kan無幾多隻。無幾多隻神壇。Jadi話，佢吹起靈通，講起靈機个啦。佢吹起靈通，講起靈機个啦。佢都，佢下凡啊啦，下凡來打救子民。該動機做到毋好啊，還變發啊，發到stroke啊，你識聽無？動機啊，該金動啊，分該師傅發到stroke啊。啊，該精神，講笑到尾啊，天光日路會行，該師傅會發力啊。愛个無，愛个个含落个个神師啊啦，係个神師精啊啦，叫佢个神壇个得品茶來請當个个師傅啊啦，當个師傅，當个師傅聽。你係原諒佢个咧咧，厲害，幾擺啊！吊死厥姆噼里噗嚕啊！講佢做鬼嘛，普通嘛，都後尾分人吊了，還幾多鐳了，樣个啊。該讓你拜神，讓你拜神，你向路八方啊，樣樣屙屎屙啊，屙尿屙啊，放尿放臭啊。買心上膽臭也下腳尖啊！𠊎敢話哦，𠊎敢樣做啊？𠊎毋看衰，𠊎毋看衰你兜神明哇。Tapi𠊎講出意外了，𠊎照神道講，𠊎照搭神道講，𠊎照搭神佛講个話啊。𠊎照這个天地神明講个話啊，𠊎可以膽臭啊，這擺巴東𠊎可以生臭啊。毋怕佢拜佛拜仙、拜神拜仙个人啊。你毋講神道啊，無分人家樣个邪路。你識聽人家，你到今你識聽𠊎樣講話，𠊎識樣講話。𠊎識啊對啊對，𠊎識講，屙尿人家向路八，放尿人家向路八，膽人家身上膽臭啊。因為𠊎，你𠊎講這邪路了，你無啊？這一個kepercayaan嘛，分佢兜儕，特分樣个嘛，摎一個mainan个樣个，mainan，mat buat aja嘛，mat buat，mat buat。你个樣嘛，你莫安心看，像𠊎樣莫安，𠊎莫安个樣啦。𠊎像𠊎無本事，𠊎莫安。你講𠊎受忙，𠊎無安忙，𠊎daripada像你有安啊，安到有心態，樣人講講人啊，講無解啊。Apalagi講到無物理个fitnah了手个，个fitnah了手啊。Kecuali你有个video啊，有个video你好講啊，哦，佢做鬼嘛，做普通嘛，分嘛殺掉你，掉你了。該有道理無道理來講啊，該你都還無資格好講佢啊。佢掉个紙，emangnya佢掉个紙，該貨用个嘴掉掉，你嘴咩樣？佢个掉个紙个樣，你又無資格好講佢，apalagi你幫通个人都樣很講咧，樣很歪，該都還蠻鳥死你咩啊？係樣講嗎？怕你拜神、拜佛、拜仙都毋怕，masa keberatan了，你都毋怕來對𠊎。Masa keberatan都毋怕來對𠊎。好，到你會知道啊。Jadi kita tahu menentang semuanya, tetapi masa keberatan ai,來berargumen mun啊，差手來了，喊做bersosialisasi啊，難當手啊，untuk這个sosialisasi了，可以無啊？Pada佢个aturan係樣按𠊎个心態來，係樣拜無這个佛。Jadi係講，毋係，該兜來查啦，該berarti該無也無，就來查手个。本來查手个都sampah、垃圾啊。垃圾來查啦。好，就這個字。